1대1에서 이제 셋째 판입니다. 결승전은 3번을 이겨야 됩니다. 자, 잡치기! 오늘의 잡치기 비교적 간단하게 마무리하는 백승일 2대1. 네, 황대웅 선수가 아주 아쉬워하고 있습니다. 지금까지 그 백승일 선수의 결승전 전적을 보면은 한 판 이상을 내준 적이 별로 없었거든요. 네, 거의 뭐 3대0이나 3대1. 네, 3대1 뭐 거의 2대2 갖고 가져가서 결승전에서 마지막 5번째를 선보를 낸 적이 없습니다. 지금 그랬었죠. 비교적 쉽게 마무리했습니다. 이번에는 백승일이 그대로 잡치기 아주 쉽게 떨어지고 마는 황대웅이었습니다. 이번에 황대웅 선수의 패인은 무엇일까요? 밀어치기를 일단 백승일 선수한테 시도를 했는데 네. 저 밀어치기라는 것이 상대방보다 힘이 약한 경우에는 100번 해봐야 다 그 대치기를 당하게 됩니다. 네. 지금은 이제 힘에 있어서는 황대웅 선수가 크게 뒤지진 않았는데요. 중심이 너무 저돌적으로 밀려다가 보니까 자기 중심을 채 못 잡고 백승일 선수의 중심에 밀리다 보니까 자동적으로 대치기를 당하게 되는 거죠. 네. 네, 오른쪽에 백승일 장사는 이남일녀 중에 막내 중입니다. 취미는 낚시를 아주 즐기고 조정민 또 금년에 새로 입단한 이태현과 더불어 가끔 노래방을 간다고 하는데 노래도 아주 잘한다고 그러더군요. 백승일 장사가 점수가 90점 이상 나온다는 얘기 들었습니다. 왼쪽에 황대웅 장사는 취미가 볼링으로 나와 있습니다. 4남 3녀 중에 5째. 황대웅 선수가 입단할 때 계약금을 5,500만 원을 받았는데 백승일 장사가 1억 5천만 원, 약 3배 정도를 받았다고 볼 수가 있겠죠. 황대웅 장사가 3위에 입단한 것이 87년 1월 양곡종합고등학교를 바로 졸업하고 바로 스타의 길로 접어들은 바가 있습니다. 오른쪽에 백승일 선수 역시 순천상고 1학년 때 곧바로 민속지름판에 뛰어들어서 곧바로 스타의 길을 걷고 있는 선수입니다. 아주 직업의식이 철저한 두 선수 간의 대결. 넷째 판. 자, 돌아보는 백승일 그대로 잡치기! 백승일의 연습 행진이 이어졌습니다. 네, 지금 체육관은 열광의 도가니입니다. 과연 백승일 선수 정말 오늘 경기 준결승전에서는 신봉기 선수를 맞이해서 힘든 경기를 펼쳤습니다만 역시 백승일 선수가 93년도에 이어서 올 94년도 자기의 해로 만들어 보겠다는 아주 실력이 아주 좋습니다. 김하공 감독과 포옹을 나누고 있는 백승일, 김하공 감독에게 큰 점을 올려서 감사의 뜻을 표하고 있습니다. 오색 꽃종이가 금년도 첫 출발을 화려하게 장식한 백승일 장사의 전도를 축하해주고 있습니다. 포효하는 백승일 장사, 과연 저 소년 장사의 앞길을 가로막는 다음 선수는 누가 될 것인지 정말 흥미진진합니다. 자, 천하장사 백승일 He's a bad I'll be back 흥건히 젖어있는 모래판 그 위에 레전드가 돌아왔다 모두 길을 비켜라 으라차차 백승일 누가 그를 막을까 어림없지 다시 한번 두 주먹 꿀꿀 쥐고 저 높은 곳을 향해 나는 천하장사 백승일 He's back